কথায় কইলাম না নি, আধা ঘন্টার ভিতরে কারেন্ট লাগবো। আধা ঘন্টার ভিতরে যদি কারেন্ট না পাই, একটাও কারেন্টর খুঁটি রইতা নায়। মোটামুটি আধা ঘন্টার ভিতরে আমার টেবিল ফ্যানে ঘুরের দেখতাম। কে তুই? আধা ঘন্টার ভিতরে আমার ফ্যানে ঘুরের দেখতাম। আর যদি ঘুরা শুরু না করে, তে কারেন্টর খুঁটি কিন্তু একটাও রইতো নায়। আর ইটা কোন দিকে যে বইয়া লইয়া যাওয়া অইবো, ইটা কোনো লোকেশনও পাইতে নায়। তুই কার লগে কিতা মাতরে কিচ্ছু বুঝরে নি? আমার কিচ্ছু বুঝতে লাগতো নায়, আমি উজেলা কইয়ার না। ইটা নাটক শুরু অইছে নি কারেন্ট লইয়া? সারাটা রাইত 1 মিনিটর লাগি যদি চউখ লাগতো, গরমে অশান্তি, আর তো মশারির তল থাকি বারনি যায় না, মশায় বেরিলাইন। আর তো দেখবায় মাস পুরার 15 দিন আগে পেটো চাইনিজ মোবাইল একটা বান্ধিয়া বিল নেবাত আইবা। আইও ইবার বিল নেবাত, চিন পাইবায়। কে তুই? কইলাম না নি আমি যে মিষ্টি হোটেলর কথা কইছি, ওখানোর ওনার। জামাত বালায় বালায় কইয়ার আধা ঘন্টার ভিতরে কারেন্ট পাইতাম। কিতা রে, তুই কাইল রাইত আমার দোকান থাকি চার্জার লাইট ইগু কারে কইয়া আনলি? কিওর চার্জার লাইট? পাকনামি কররে নি? ফুল চার্জ দিয়া রাখছি। না, চাও, কিওর চার্জার লাইট বুঝলাম। এরে পাকনামি করিস না। আমার দোকান অন্ধকার, কারেন্ট নাই। পুরা দোকান ঝাড়ি লইছি, চার্জার লাইট পাই না। ফুল চার্জ দিয়া রাখছি। এখন ইগিয়ে কয় কাইল রাইত দেখিয়া গেছে তোর দোকানো জ্বলে। দেখি ওখান থাকি লাইটটা দে। কারে কইয়া তার লাইট ইগু আনছো? তুমি নু আনলায় লাইট। দাবি করিয়া আনিলি। আতাআতি ঢং করবে না কইলাম। আমি ঢং করিয়ার নি তোর লগে? লাইট ইগু কোন সাহসে গিয়া আনলে তুই? কোন লাইট? এই দূর যা হর। কিতা বে, ইতা তো দেখি কারেন্টর মানুষ। ইলেকট্রিক অফিসো ফোন কে করছে? ও তাই। অফিসো তুই ফোন করছিলি নি? তুই জানোস নি তুই কার লগে কোন ভাষায় কথা কইছত? কিতা অইছে এখন? আধা ঘন্টার ভিতরে কারেন্ট না দিলে কিতা করবে তুই? দেখি কর, আমি দেখতাম। কিতা দেখতে? তুই কর, আমি দেখতাম। আওয়াজ করিস না। কিতা ওই দিয়া? তুই কার লগে কিতা মাতছিস? মাথা দুখাইয়া, মাথা দুখাইয়া। সবে বেরো না, শেষ করি লিছে ও ভাই। তার আধা ঘন্টার ভিতরে কারেন্ট লাগে। মারি লিছি। একমাত্র অফিসার উয়া বাঁচছে। বিল আলা টের পাইবো। ফ্যানটা সুইচ দেও রে, আমার কিতা করে। কারেন্ট নাই, কারেন্ট নাই।